ะก่อนเนาะ จักแก้วเนาะ กุ้งถังพี่น้อง สวัสดีจ้า สบายดี มาอีกแล้วจ้า วันนี้เฮาสิพาเด็กน้อยไปเล่นห้างเนาะจ้า เพราะว่าเขาลงแต่ชายหาดหลายเขาก็เบื่อเนาะ ก็เลยสิพาไปเล่นห้าง พาไปเจอหมู่เนาะจ้า ห้างก็อยู่ใกล้ๆ บ้านนี่แหละจ้า Where you go, Sammy, today? To Galleria. Go see who? Janine, Laura, Joanne, Ian. เฮาก็นัดหมู่ไว้หลายคนอยู่เนาะพี่น้อง ว่าสิมาเจอกันอยู่ห้างเนาะจ้ะ ก็เลยว่า เออ เดี๋ยวมื้อนี้เฮามาเจอกันอยู่ห้าง พาเด็กน้อยไปกินข้าวกินหยังกันเนาะจ้ะ เฮาสิไปหาหมู่เนาะพี่น้อง เดี๋ยวเฮาสิไปเอากาแฟก่อนเนาะ จักแก้วเนาะ ยังบ่ทันได้กินกันอยู่เด้ Okay, let's go. Sammy, don't touching, okay? Can we go play? Can we go play? We're gonna go outside to the park, see some friends, okay? เด็กน้อยเขาก็มาพ้อหมู่เขาอยู่ในห้างแล้วจ้า เขาก็สิพากันไปนะบาดนี้ เฮาได้กาแฟแล้วเนาะ ไปสั่งกาแฟแก้วหนึ่งแล้วเฮาจังสิไปนั่งเนาะพี่น้องเนาะ Let's go. Mission, play. What gave you the mission to play? Because who gave you the ไม่รู้ว่าพี่ส้มอ่ะแกมายังนะ ยัง เมื่อกี้ฉันขับรถอยู่เห็น อยู่ในรถ เขาเดินค่ะ อันนี้เฮากำลังย่างออกไปสวนสาธารณะเนาะจ้ะ เพราะว่าเขาสิเฮ็ดไว้เทิงห้างเนาะจ้ะ สวนสาธารณะนี่ก็สิอยู่เทิงห้างเด้อจ้ะ สิมีสองบ่อนจ้ะ แต่ว่าเขาก็จะเฮ็ดอยู่เทิงๆ มันเนาะ มันก็สิเป็นอากาศสด บ่แม่นอยู่ในห้องแอร์จ้ะ มีสองบ่อน มีอีกฝั่งหนึ่งอยู่พุ้น แล้วก็มีอีกฝั่งนี่ ยามอากาศดีๆ คนก็สิหลายจ้ะ อันที่เขียวๆ นี่ก็บ่แม่นหญ้าแท้เด้อพี่น้อง มันเป็นหญ้าเทียมเนาะ เขาเจ้าเอามาปูเนาะ เขาเจ้าบ่อยากใส่ซีเมนต์หลาย มันร้อน เขาเจ้าก็เอาหญ้าเทียมมาใส่เนาะพี่น้อง เขาเจ้าก็สิปลูกต้นไม้ต้นหยังใส่เทิงๆ เนาะ หลังจากที่เด็กน้อยเล่นเมื่อยละ เฮาก็สิพาเขาไปกินข้าวจ้ะ เขาก็ย่างขึ้นมาฟู้ดคอร์ทเนาะพี่น้อง เฮาก็สิมาสั่งอาหารให้พวกเด็กน้อยก่อนเนาะจ้ะ เฮาก็สั่งไก่กับเฟรนช์ฟรายเนาะจ้ะ แต่ก่อนเด็กน้อยเขาสิกิน แต่เขาก็ไปล้างมือแล้วล่ะจ้ะ จั่งมากินเนาะ เพราะว่าเขาไปเล่นทางนอกเนาะ แล้วก็ปล่อยให้เขากินก่อน แล้วเฮาจั่งสิไปสั่งเอาอาหารเฮาเนาะ กินเฟรนช์ฟรายก่อน เหลือแต่ไก่บาดนี้ ก็เลยบอกให้กินไก่ให้มันเบิดเด้อ ได้เวลาเฮามาสั่งอาหารแล้วจ้า Off the Hook เฮาก็ได้ดื่มสองดื่ม แล้วก็ได้ข้าวสองถ้วยเนาะ ข้าวกินบ่เบิดหรอกมันหลาย พวกทะเลถังก็สิได้ครึ่งโลเนาะจ้ะ ไม่ต้องใส่ ก็ใส่สิละ เออ หักคอเลย คอเลย กันเปื้อนเด้ กันเพราะว่าน้ำอันนี้มัน นี่มันอันปิดเสื้อบ่ออก เป็นตาแซ่บบ่จ้า ร้านนี้เฮาเคยมากินหลายเทื่ออยู่ แต่ว่าก็สั่งเทื่อละครึ่งกิโลเนาะ เพราะว่าส่ำนี้ก็กินสองคนก็สิบ่เบิดละเด้ เขาก็ให้ข้าวคนละถ้วย น้ำคนละแก้วจ้ะ ก่อนเฮาสิกิน เฮาก็สิใส่ถุงมือก่อนเนาะจ้ะ เพราะว่ากันเปื้อนเนาะ เพราะว่าคันบ่ใส่ เฮาก็แกะกุ้งแกะหอยบ่ได้เนาะจ้ะ เฮาก็ต้องใส่ เพราะว่ามันเปื้อนเนาะ เขากินกุ้งถัง เขาก็สิใส่ถุงมือ แล้วก็ใส่ผ้ากันเปื้อนเนาะจ้ะ มาก แล้วหอยมีแต่ตัวแบบ สั่งพวกเดลิเวอรี่มันลด 50 เปอร์เซ็นต์เลยนะ ก็เหมือนเดิมเลย So I need to get it. Samantha looked like she's ripping off her book. มันก็อร่อยอยู่นะเนาะ เนี่ยที่พี่เจี๊ยบ เนี่ยพี่เจี๊ยบนัดเราช่วงที่ว่า เฮาก็สิกินไป โซเดกันไปเนาะจ้ะ กินกุ้งสามสี่โต หอยสามสี่โตจ้ะ ก็เริ่มอิ่มกันแล้ว เซตสองคนหรือเซตสี่คนไม่ได้เท่ากัน แต่ก่อนมันให้ซอสมาต่างหาก มันให้เยอะเลยนะ I want to order. I want to order something. Okay, wait. I'm gonna order. พวกเด็กน้อยก็สิเล่นอยู่ทางหลังเนาะจ้ะ เพราะว่าเขากินข้าวอิ่มแล้วเรียบร้อยแล้วจ้ะ เขาก็สิพากันเล่น หอยโตใหญ่ๆ จ้ะ Yes, of course. อุตส่าห์กินให้เบิดจ้ะ เพราะว่าเหลือตัวสุดท้ายพี่ออยลาวแกะ ลาวก็บอกให้กิน ข้อยก็อิ่มแล้ว ข้อยก็บ่ไหวติ ลาวก็เลยกินซะ ฝากคลิปต่อไปเด้อจ้า สวัสดีจ้า สบายดี